보여드릴 게 많이 있습니다. 신중함이 곧 현명함입니다. 보여드릴 게 많이 있습니다. 임무가 뭐지? 답은 이 안뜰 너머에 있다. 여기까지 피난색의 신도. 너에게 그 생명이 흘러나오겠지. 쏟은 피는 다시 담을 수 없다. 문을 봉인해라. 놈들이 궁지에 몰려. 가라 피의 서약단이여. 이 폭동을 끝내라. 막다른 길이고 다른 길을 찾아야겠다. 저기 우리의 방어를 뚫었다. 놈들이 주인님께 가지 못하게 막아라. 또 하나 처리했군. 사탄자에게 죽음. 네 두려움이 보인다. 생명력이 돌아온다. 시간이 더 필요해. 내 무덤이었어. 이제 네 무덤이 되리라. 죽지 않을 거다.
역겹